วันนี้เรามากับผู้หลักผู้ใหญ่ทุกท่านแล้วนะครับ จะได้นั่งนานหน่อยนะครับ ตอนนี้คึกคักเหลือเกินนะครับ แถวยาวนะครับ ต่อได้นะครับ ต่อได้ ต่อเลยนะครับ ต่อเลย ครับ ขอบคุณทุกท่านนะครับ ขอบคุณทุกท่านนะครับ เดี๋ยวเดินเข้าสู่พิธี วันนี้ผู้หลักผู้ใหญ่ที่มาเยี่ยมเยือนนะครับ เป็นห่วงพี่น้องของเรานะครับ ก็คือพักที่ท่านก็ดูที่เสื้อนะครับ ไม่ว่าจะเป็นท่านไหนนะครับ ก็ดูที่เสื้อก็แล้วกันนะครับ ก็ฝากท่านนายกพิชัย เลิศพงศ์อดิศรนะครับ กลับมาบริหารงานในเรื่องของการบริหารงานของส่วนจังหวัดนะครับ อีกครั้งหนึ่งนะครับ สานต่องานที่ท่านให้ความอนุเคราะห์กับพวกเราไว้นะครับ วันนี้มีดาราดังนะ พร้อมพงษ์ นพนิษฐ์นะครับ ในการที่ฝ่ายประชาสัมพันธ์นะครับ มาช่วยในการดำเนินงานนะครับ มาเยี่ยมเยียนกับพี่น้องในงานประเพณี ในงานสืบสานประเพณีนะครับ อนุรักษ์วัฒนธรรมประเพณีของหมู่บ้านของเรานะครับ โป่งพัฒนาชื่อนี้ขนานนาม ลำห้วยงามน้ำตกสวยชวนหลงใหล อาชีพเด่นวรรณเกษตรกาแฟไทย งามน้ำใจสามัคคีทุกถิ่นเรา วัฒนธรรมหลากหลายประเพณี ทั้งยังมีแหล่งอาหารในขุนเขา งามน้ำใจสามัคคีทุกถิ่นเรา วัฒนธรรมหลากหลายประเพณี ทั้งยังมีแหล่งอาหารในขุนเขา ธรรมชาติงดงามตามลำเนา งาวังเฝ้าคอยหล่อเลี้ยงทั่วเผ่าพันธุ์นะครับ อันนี้ก็เป็นคำขวัญของพี่น้องบ้านโป่งพัฒนาของเรานะฮะ ขอเรียนเชิญทุกท่านนะครับ ต่อท้ายเลยนะครับ ใครที่จะสัมผัสมือแล้วก็ขอพรปีใหม่ซึ่งกันและกันนะครับ ใครจะสัมผัสมือของท่านดีเจนะครับ ดีเจนะครับผมก็เชิญเลยนะครับ ใครอยากจะสัมผัสมือของทางด้านสลัดจากข้าวโบก็เชิญเลยนะครับ แล้วก็ท่านผู้มีเกียรติที่ผู้หลักผู้ใหญ่ที่พวกเราเคารพนับถือนะครับ Laꞈ sheh caˉ piˇ a mehˍ ve teˇ hpaˍ hk'a k'awꞈ tawˍ daꞈ le, k'awꞈ tawˍ leh a, chi pawˆ pawˆ chehˇ ve kaꞈ, hk'awꞈ nawˉ paˇ awˬ hkiˇ tawˍ leh oˇ kaˬ lo laꞈ sheh caˉ leh a, G'uiˬsha awˬ bon naꞈ keu daꞈ le, awˬ bon naꞈ piˇ a le, shawˍ suhˉ ha suhˉ ve awˬ hk'aw lo chehˇ sha cawˬ sha piˇ tuˬ ve le teˇ g'aˇ le le, ha lehˬ ha ga le, teˇ hk'awꞈ ma ve awˬ hk'aw lo naˬ gawˬ dawˇ haˍ ve awˬ ceuˬ lehˬ, luˬ ve sheˆ ve awˬ ceuˬ htaꞈ maˇ g'a hpuˇ tuˬ ve, awˬ viˉ awˬ nyi teˇ g'aˇ le htaꞈ chi teˇ hkui lehˬ laꞈ sheh g'awˬ daꞈ leh awˬ g'aˇ piˇ daꞈ maˇ k'oˆ lehˬ, awˬ bon naꞈ keu daꞈ maˇ k'oˆ, awˬ yanˇ hpehꞈ ve yoˬ le awˬ viˉ awˬ nyi teˇ hpaˍ. แถวยาวมากนะครับ วันนี้คึกคักนะครับ ในการอนุรักษ์สืบสานประเพณีวัฒนธรรมชนเผ่าของเรานะครับ ณ บ้านโป่งพัฒนา หมู่ที่ 10 ตำบลบ้านหลวง อำเภอแม่อาย จังหวัดเชียงใหม่ โป่งพัฒนาชื่อนี้ขนานนาม ลำห้วยงามน้ำตกสวยชวนหลงใหล อาชีพเด่นวรรณเกษตรกาแฟไทย งามน้ำใจสามัคคีทุกถิ่นเรา วัฒนธรรมหลากหลายประเพณี ทั้งยังมีแหล่งอาหารในขุนเขา ธรรมชาติงดงามตามลำเนา นาวังเฝ้าคอยหล่อเลี้ยงทั่วเผ่าพันธุ์ เบอร์ 2 เด้อ เบอร์ 2 เด้อ K'awꞈ hpehꞈ ve mehˍ, k'awꞈ la mehˍ le, k'awꞈ la mehˍ laꞈ sheh. Awˬ hoˉ awˬ na daꞈ la teˇ hpaˍ, shawˉ shawˉ teˇ hpaˍ laꞈ sheh caˉ piˇ gaˇ kaꞈ, caˉ piˇ hpehꞈ mehˍ le. Hk'e te leh, DJ na hk'aˇ bon caꞈ hk'aˇ bon k'awꞈ kaꞈ mui a ve yoˬ. Laꞈ sheh caˉ piˇ leh awˬ bon naꞈ keu daꞈ gaˇ k'o maˇ lawˬ le, maˇ lawˬ teˇ g'aˇ le. เป็นวัดของการ ของโรงเรียนบ้านป่าก๊อนะครับ นักเรียนโรงเรียนบ้านป่าก๊อนะครับ นำโดยท่าน ผอ. จิรเดชนะครับ อินทขันธ์นะครับ แล้วก็คณะครูจากโรงเรียนบ้านป่าค้อนะครับ ได้นำคณะเต้นรำนะครับ น้องๆ มาทำการแสดงด้วยนะครับ ก็เตรียมเพลงให้ดีนะครับ เตรียมเพลงให้ดี Caˬ hkawˇ bon na hkawˇ bon a k'o ciˇ heˆ ce mawˬ piˇ a. วันนี้บิ๊กเซอร์ไพรส์นะครับ ที่ได้ให้การต้อนรับนะครับ ได้ให้การต้อนรับท่านผู้มีเกียรติทุกท่านนะครับ